ދީނާ ތަންކޮޅެއް ދުރުކޮށް ދިރިއުޅެމުންދާ މަންޒަރު. ވަރަށް ބޮޑަށް ހަމަ ފެނިގެންދޭ ކޮންމެސް ވަރެއްގެ ނުތަނަވަސްކަން އެމީހުންގެ މޫނުމަތިންނާ އެމީހުންގެ ދިރިއުޅުމުން ފެންނަ މަންޒަރު އަބަދު ފެނިގެންދަނީ. އަޅުމެންގެ ތެރޭ ހަމަ ބައެއްގެ، އަޅުމެންނާ ހަމަ ބައެއްގެ މިހެން ހަމަ ބައްދަލުކޮށް ބުނޭ ހަމަ ވަރަށް ބޮޑަށް ހަމަ ކަންތައްތަކުގަ ހިތްހަމަ ނުޖެހިފައި މި ހުންނަނީ. ކިހިނެއް ހަދާނީ؟ އެހެނަސް ވާގޮތަކީ މި ކުދިންނަސް ވިސްނޭ ބާއްޖަވެރި ދިރިއުޅުމެއް ލިބޭނީ ވެސް، ހިތްހަމަޖެހުމެއް ދިރިއުޅުމެއް ލިބޭނީ ވެސް، އަދި ހިތް އުފާވާ ދިރިއުޅުމެއް ލިބޭނީ ވެސް، ހިތް އުފާވާނީ ވެސް ﷲ އާ ކަނެކްޓް ކޮށްގެންކަން. يا سلام. يعني سؤال جميل، جزاه الله خيرا، وسؤال في غاية الأهمية. كثير من الشباب عندما يأتي يتمسك مثلا بالدين الإسلامي، لا يأتي برضا، لا يأتي برضا، إنما يأتي يجرب. عندما يأتي يجرب، يصلي، صلى، وإذا بالصلاة تعب، يصوم، الصوم تعب، يترك المعاصي، هو ألفها، عنده معاصي في النظر الحرام، سماع حرام، عندما يتركها يجد تعب. يقول: أنتم تقولون يا مشايخ تعال هنا السعادة، جينا وجدنا تعب. السبب ما هو؟ السبب لا بد أن يرضى وليس يجرب، أن يرضى بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم رسولا، عندئذ سيجد للمتاعب والمصاعب في التمسك بالإسلام، سيجد لها طعم. ما نوع هذا الطعم؟ نوعه حلو. متى يجد هذه الحلاوة؟ إذا مع الرضا أحب الله ورسوله وأحب دينه وأحب المؤمنين، عندئذ سيجد هذه اللذة. هذه ناحية. الناحية الأولى أنهم يدخلون بالتجريب وسرعان ما يفقدون. ثم هناك موانع أخرى بعد أن تترجم هذا سنذكرها إن شاء الله. ޝޭޚް ވިދާޅުވަނީ ވަރަށް ރަނގަޅު ސުވާލެއް ވެސް. މި ހަގީގަތުގަ މި ކުދިން، މި ޒުވާން ކުދިން ގިނަ ފަހަރަށް މިގޮތަށް މި ބާއްޖަވެރިކަން ހޯދުމަށްޓަކާ، ހިތްހަމަޖެހުން ހޯދުމަށްޓަކާ، މި ދީނީ ކަންކަމަށް މި ނަމާދު ކުރުމަށް ރޯދަ ހިފުމަށް މި ގިނަ ފަހަރަށް މިކަން މި ކުރަނީ ތަޖުރިބާ ޓެސްޓު ކޮށްލަން ވެގެން ވާހަކަ. މި ވޭތޯ ނުވޭތޯ. ދެން އޭނަ ނަމާދު ކުރަން ފަސް ދުވަހު އަރާ އޭނަ ވަރަށް އުނދަގޫވެއްޖެ މިކަން. އަނެއްކާ ރޯދަ ހިފާ އެކަން ވަރަށް އުނދަގޫވެއްޖެ. ދެން އަނެއްކާ އޭނަ ކުރަން ހަރާން ކަންތައްތައް މި ނުބައި އެއްޗިއްސަށް ބެލުމާ، ދެން ނުބައި އެއްޗިއްސަށް އަޑުއެހުމާ. އެ ދޫކޮށްލީ ވަރަށް ބޮޑު އެކަމަށް އުނދަގޫވެއްޖެ. ދެން އައިސް ބުނަން ޝޭހުން ބުނޭ މީގެން ވެސް ކަމެއް ނުވޭ. އެހެންވީމަ ހަގީގަތުގަ ތަޖުރިބާއެއް ކޮށްލަން ވެގެން އޭނަ އަމިއްލަ ހިތުން ރުހުމުން އެކަންކަން ގަބޫލުކޮށްގެން، އެއަށް އީމާންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ރައްބެއްކަމުގަ، އިސްލާމް އެ ދީނެއްކަމުގަ، ނަބިއްޔާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ރަސޫލުކަމަށް ގަބޫލުކޮށް އެކަންކަމަށް ރުހިގެން އެކުރާ ކަމެއް ގޮތުގަ ނޫނޭ ކުރަނީ. އެކަމަކު އެގޮތަށް އެކަން ކޮށްފި ކަމުގަ ވާނަމަ، އެ ހިސާބުން ފެށިގެންނޭ ލައްޒަތު ލިބޭނީ. އެ އެއްޗަކީ ވަރަށް ފޮނި ހަމަ ވަރަށް މީރު އެއްޗެކޭ.